วกหมอลำแดงร้อยพี่น้องเบียดเบียดซอยกัน สมาชิกหลายของเรา บ่ว่าจะเป็นพระเอกนางเอกนะครับ หรือว่าแดนเซอร์ หางเครื่อง นักแสดง ตลอดฮอดทีมงานเบื้องหลังพร้อม เพราะว่าเราพัฒนาทุกๆระบบครับ จากปีแรกจนฮอดปีที่ 9 พี่น้องให้การสนับสนุน ให้การในงาน เจ้าภาพเก่าเจ้าภาพใหม่ เพิ่นได้เป็นทุนเป็นฮอนให้ หมอลำใจเกินร้อยได้ทุนได้ฮอนมาแล้ว ก็มาพัฒนาในทุกๆระบบ แล้วก็พยายามที่จะสร้างสรรค์ผลงานให้มีคุณภาพเพื่อตอบแทนพี่น้อง ฉะนั้นแต่ละปีจำนวนคนก็เลยหลายขึ้น แล้วก็ยังมีสองชีวิตน้อยๆนะครับ ในครอบครัวหมอลำใจเกินร้อยมาขอความฮักความเมตตาพี่ๆน้องๆ มิตรหมอแคนแฟนหมอลำ ของหมอลำใจเกินร้อยของพวกเรา ค่ะ การแสดงบ่จักว่าพี่น้องสิมีความสุขหรือว่าสิถืกใจพี่น้องมากน้อยส่ำใด แต่ว่าก็เชื่อว่าพี่น้องทุกๆท่านที่มาในมื้อนี้ มาด้วยความฮัก ความเมตตาที่มีต่อบอย ศิริชัย แล้วก็แอน อรดี หมอลำใจเกินร้อย แม่นค่ะ ฝากหมอลำใจเกินร้อยไว้ในใจพี่น้องนำแน่เด้อค่ะ ได้มาฮอดทั่วกทม ก็สิบ่ค่อยได้มาหนู หมอลำใจเกินร้อยเฮาบ่ค่อยได้มาในเขตกรุงเทพฯ ปริมณฑลปานใด เพราะว่าคิวงานการแสดงส่วนมากสิอยู่ตามต่างจังหวัด จ้ะ ตามงานบุญงานประเพณีนะครับ แต่ว่าก็มาแน่พอหอมปากหอมคอ พอให้พี่น้องได้เห็นได้เบิ่งได้ชมกัน มื้อนี้หม่องใดคันมันดีแล้วพี่น้องยอมแน่เด้อ เอาไปเฮ็ดคลิปในคอนเทนต์ในติ๊กต็อกหรือว่าในเฟซบุ๊กหลาย ๆ แฮชแท็กหมอลำใจเกินร้อยปีที่ 9 ครับผม คันพี่น้องชื่นชอบและมีความสุขกับโชว์ใด ประทับใจในผลงานการแสดงชุดใด ค่ะ พี่น้องนะครับ เอาไปเผยแพร่ในติ๊กต็อกหรือว่าในยูทูบในเฟซบุ๊กได้ ได้ค่ะ เอาอีหล่า อันขึ้นมานี่ขึ้นมาแนวไหนน้อนี่ ขึ้นมาเอาเงินมันมา โอ้ย สิให้ว่าจั่งใด ลูกร้องบ่ได้ เอาไปร้องแทนได้บ่ เอากระสันช่วงนี้เมดเล่ แอน อรดี พาพี่น้องเต้ย แล้วก็ฟ้อนงามๆ